హాయ్ ఫ్రెండ్స్, నా పేరు అనిల్. వెల్కమ్ టు మై ఛానల్ విజయ డిజిటల్స్. ఈ వీడియోలో మీకు ఎప్సాన్ అన్బాక్స్ చేసి చూపిస్తాను. ఓకేనా, వీడియో మొత్తం ఎండ్ వరకు చూడండి. అలాగే వీడియోని లైక్ చేయండి, షేర్ చేయండి. మీరు ఇంకా మా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ మీద ప్రెస్ చేసి పక్కనే వచ్చిన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో చేసినా మీకైతే నోటిఫికేషన్ వస్తుంది. ఈ వీడియోలో మనం ఎప్సాన్ L3110 అన్బాక్స్ చేయబోతున్నాం. ఓకేనా, ఇది ఎప్సాన్ L3110. దీన్ని మనం అన్బాక్స్ చేయాలి. ఇంకా ఈ బాక్స్ ఓపెన్ చేయగానే మనకి ఈ విధంగా అయితే కనిపిస్తుంది. ఓకేనా, వాళ్ళు మనకి ఇన్స్టాలేషన్కి సంబంధించిన సీడీ అయితే ఒకటి ఇచ్చారు. ఈ సీడీని మనం మన పీసీలో ఇన్స్టాల్ చేస్తే దీనికి సంబంధించిన సాఫ్ట్వేర్ అయితే మన పీసీలో ఇన్స్టాల్ అవుతుంది. ఇన్స్టాల్ అయిన తర్వాత మన ప్రింటర్ అనేది మన ప్రింటర్ ఉన్న స్కానరు అండ్ ఈ ప్రింటర్ అనేది మన పీసీకి అయితే ఈజీగా కనెక్ట్ అవుతుంది. ఓకేనా, ఈ సీడీని పక్కన పెడదాం. ఓకే, థర్మాకోల్ షీట్స్ ఉన్నాయి. ఈ థర్మాకోల్ షీట్స్ని కూడా బయటికి తీసేసి బయటికి పెడదాం. ఓకేనా, ప్రింటర్ అయితే మనకి లోపల మొత్తం గ్లాస్. ఇంకా ఇవి ఇంక్ బాటిల్స్ అనమాట. మొత్తం 4 కలర్స్ ఇంక్ బాటిల్స్ అయితే ఉంటాయి. 4 కలర్స్ ఇంక్ బాటిల్స్ ఇవి. ఓకేనా, ఈ 4 కలర్స్ ఇంక్ బాటిల్స్ పక్కన పెట్టుకున్నాం. ఓకేనా, ఇది పవర్ కేబుల్ కూడా పక్కన పెట్టేసుకున్నాం. ఓకే, ప్రింటర్ను ఇప్పుడు బయటికి తీద్దాం. ఇంకా బాక్స్లో వచ్చేసరికి పీసీ టు ప్రింటర్ కనెక్టర్ కేబుల్ ఒకటి ఉంది. దీన్ని పక్కన పెట్టుకుందాం. ఓకేనా, మనకి ప్రింటర్ అయితే ఈ విధంగా ఉంది. మొత్తం ప్యాకేజ్ అంతా ఈ విధంగా చేశారు. ఓకే, ప్యాకేజ్ అంతా ఓపెన్ చేస్తే మనకి ప్రింటర్ అయితే ఇలా ఉంటుంది అనమాట. ఈ కవర్లో నుంచి కూడా బయటికి తీసేద్దాం. ఓకే, ఇవి స్టిక్కర్స్ అని ఈ విధంగా వేసి ఉన్నాయి. వీటన్నిటిని రిమూవ్ చేద్దాం. రిమూవ్ చేసేస్తే మనకి ప్రింటర్స్ చాలా బాగుంటాయి. ఇంతకుముందు ఇలాంటి ప్రింటరే ఒకటి మేము ఓపెన్ చేసాము. ఓకేనా, ఓపెన్ చేసాము. దీని కాకపోతే దాన్ని అన్బాక్స్ అయితే చేయలేదు. ఈ ప్రింటర్ని అయితే అన్బాక్స్ చేస్తున్నాం అనమాట. ఓకే, ప్రింటర్ అయితే ఇలా ఉంటుంది. ఇక్కడ మనం A4 షీట్స్ వరకు ఈ A4 షీట్స్ని మనం ప్రింట్ ఈజీగా చేసుకోవచ్చు ఈ ప్రింటర్లో. దీని కెపాసిటీ వచ్చేసరికి దీని మోడల్ వచ్చేసరికి L3110. ఓకేనా, మనం ఇక్కడ ఈ బాక్స్ కనుక ఓపెన్ చేసేస్తే మనం ఇంక్ అనేది ఫిల్ చేయొచ్చు. ఓకేనా, ఇక్కడ ఉన్నాయి కదా క్లిప్స్, ఈ క్లిప్స్ని ఓపెన్ చేసేసి మనం ఇంక్ అనేది ఫిల్ చేయాలి. మొత్తం 4 కలర్స్ ఉంటాయి. 4 కలర్స్ ఎల్లో, బ్లాక్ అండ్ మెజంతా అండ్ స్కైన్ అని 4 కలర్స్ ఉంటాయి. 4 కలర్స్ని మనం వీటిలో ఫిల్ చేయాలన్నమాట. ఆ 4 కలర్స్ కూడా మనకి ఇంక్ బాటిల్స్ అయితే వాళ్ళు ప్రొవైడ్ చేశారు. ఓకేనా, కలర్స్ కూడా బయటికి తెద్దాం. సపరేట్గా బయట దొరుకుతాయి మనకి కలర్స్. బ్యాక్ సైడ్ చూసుకుంటే ఇక్కడ మనకి పవర్ కేబుల్ అనేది ఇక్కడ అటాచ్ చేసి ఉంది. పవర్ కేబుల్ మనం అటాచ్ చేసేసి మనం దీనికి పవర్ అయితే కనెక్ట్ చేయొచ్చు. అండ్ ఇక్కడ వచ్చేసరికి మనకి పీసీ కనెక్షన్ పిన్ అయితే ఉంది. పీసీ కనెక్షన్ దీని నుంచి మనం పీసీకి ఈజీగా అయితే కనెక్ట్ చేసుకోవచ్చు. ఓకేనా, ఇక్కడ మీరు చూడొచ్చు. ఇక్కడ పవర్ ఆన్ ఆఫ్ బటన్స్ అయితే ఉన్నాయి. ఇక్కడ పవర్ ఆన్, ఇది బ్లాక్ అండ్ వైట్ కాపీ అండ్ ఇది కలర్ కాపీ. ఇక్కడ మనకి ఇంక్ కనుక తక్కువ ఉన్నప్పుడు ఇది ఇండికేట్ చేస్తూ ఉంటుంది అనమాట. ఓకేనా, పేపర్స్ ఎంటీ ఉన్నప్పుడు, ఇంక్ తక్కువ ఉన్నప్పుడు ఇది మనకి ఇండికేట్ చేస్తూ ఉంటుంది. ఓకే, ఫస్ట్ మనం దీంట్లో ఇంక్ అనేది ఫిల్ చేయాలి. మనం ఈ కైన్ కలర్ని
ఫిల్ చేద్దాం. ఓకేనా, క్యాప్ ఓపెన్ చేశాను కదా, ఈ క్యాప్ ఓపెన్ చేసిన తర్వాత మనం ఈ కలర్ని కట్ చేసేసి ఓకేనా పై క్యాప్ ఓపెన్ చేసేస్తే మనకి ఈ విధంగా ఉంటుంది. ఇది ఈ ఇంక్ కలర్ని దీనిలో ఫిల్ చేసి రైట్కి తిప్పాలి. అప్పుడు రైట్కి తిప్పినప్పుడు ఇదంతా ఫిల్ అవుతుంది అనమాట. ఇక్కడ మనం చూసుకోవాలన్నమాట, ఇక్కడ ఏ కలర్ అడ్జస్ట్ చేస్తామో ఇవన్నీ ఇక్కడ మనకు కనిపిస్తాయి. అంటే ఏ కలర్ ఇందులో ఫిల్ చేయాలనేసి వాటిని బట్టి మనం ఇది ఫిల్ చేసేయాలి. ఓకేనా, ఇప్పుడు ఇలా పెట్టేసిన తర్వాత ఒకసారి రైట్కి తిప్పామనుకోండి ఫిల్ అయిపోతాయి. ఓకే, ఇలాగ 4 కలర్స్ మనం ఫిల్ చేసేయాలి. ఫస్ట్ బ్లాక్ కలర్ ఫిల్ చేస్తున్నాం అండ్ తర్వాత కైన్ ఫిల్ చేస్తున్నాం, తర్వాత మెజంతా అండ్ ఎల్లో కలర్స్, ఈ 2 కలర్స్ కూడా ఫిల్ చేసేయాలి. మనం బ్లాక్ కైన్ ఫిల్ చేసాం. ఓకేనా, అక్కడ అదిగోండి బాటిల్స్లో నుంచి ఫిల్ అయిపోతాయి. కానీ ఈ విధంగా అయితే మనం ఈ క్యాప్స్ని ఇలా క్లోజ్ చేసుకోవాలి. ఇంక్ ఫిల్ చేసిన తర్వాత ఈ క్యాప్స్ని ఇలా క్లోజ్ చేసేయాలి. ఇప్పుడు మనం ఎల్లో మెజంతా ఈ 2 కలర్స్ ఫిల్ చేద్దాం. ఓకేనా, ఇక్కడ ఎమ్ ఉంది, ఈ ఎమ్ని అంటే ఇక్కడ మనకి ఎమ్ కనిపిస్తుంది. ఓకేనా, ఈ ఎమ్లో మనం ఈ ఇంక్ అనేది ఫిల్ చేయాలి. ఓకేనా, ఇప్పుడు చూడండి ఇలా పెట్టేసి ఒక్కసారి లెఫ్ట్కి మనం మూవ్ చేయగానే ఇంక్ అనేది ఇక్కడ ఫిల్ అయిపోతుంది. చూడొచ్చు ఇంక్ అనేది అలా ఫిల్ అవుతుంది. కానీ ఈ విధంగా ఇంక్ ఫిల్ చేసుకున్న తర్వాత మనం ఇమేజెస్ కానీ జిరాక్స్ కానీ ప్రింట్ తీసుకోవచ్చు అన్నమాట. ఓకే గైస్, మనం 4 కలర్స్ ఫిల్ చేసేసాం. 4 కలర్స్ ఫిల్ చేసేసిన తర్వాత డోర్ని ఇలా క్లోజ్ చేసేద్దాం. క్లోజ్ చేసిన తర్వాత పవర్ కనెక్షన్ అయితే ఇద్దాం. మనం ఇప్పుడు పవర్ కేబుల్ని అయితే ఓపెన్ చేసి ఈ A4 షీట్స్ అనేవి కొంచెం పక్కన పెట్టేసుకొని మనం దీనికి పవర్ సప్లై అయితే ఇద్దాం. ఓకేనా, పవర్ బటన్ ఒకసారి ప్రెస్ చేసేసాం అనమాట. ఓకే, A4 షీట్స్ ఇవి. A4 షీట్స్ని మనం ఓపెన్ చేసి దాంట్లో ప్లేస్ చేద్దాం. ఓకే ఓకే గైస్, ఇప్పుడు మనం ఈ పేపర్ని ప్రింట్ వేసి చూద్దాం ఎలా వస్తుందో ఏంటనేసి. ఓకేనా, ఫస్ట్ మనం ఇక్కడ ఇది స్కానర్ పైన పెట్టేసుకుందాం. స్కానర్ పైన పెట్టేసుకున్న తర్వాత ఒకసారి ఇక్కడ ఇది కలర్ అనమాట. కలర్ ఇది బ్లాక్ అండ్ వైట్. ఓకే, కలర్ అండ్ బ్లాక్ అండ్ వైట్. ఇప్పుడు మనం కలర్ ప్రింట్ అయితే తీద్దాం. ఓకేనా, కలర్ బటన్ ప్రెస్ చేసాము. ఇక్కడ పేపర్స్ అనేవి లోడ్ అవుతున్నాయి. ఓకేనా, ఓకేనా, మన కలర్ ప్రింట్ కూడా చాలా బాగా అయితే అద్భుతంగా అయితే వచ్చింది. ఓకేనా, కలర్స్ అన్నీ సక్సెస్ఫుల్గా మనం ఇన్స్టాల్ అయినట్టే. ఓకేనా, సేమ్ ఇదే కాపీని మనం బ్లాక్ అండ్ వైట్ తీద్దాం. ఓకేనా, మళ్ళీ ఇదే సేమ్ పేజ్ని మనం బ్యాక్ సైడ్ పెట్టేసి బ్లాక్ అండ్ వైట్ ఒకసారి ట్రై చేద్దాం. ఓకే, ఇది గైస్ చూడండి, ఇది ఇప్పుడు మనం ప్రింట్ వేసింది బ్లాక్ అండ్ వైట్ ఇది. ఓకేనా, ఇది కలర్ అన్నమాట. ప్రింటింగ్ కూడా చాలా అద్భుతంగా వచ్చింది. ఓకేనా, ఇది గైస్ ఎప్సాన్ L3110 ప్రింటర్ యొక్క అన్బాక్సింగ్. ఓకేనా, వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.